แผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้วกับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตรรัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายในวันปุ๊ด วันนี้ก็มาปะมาปบกั๋นในวันมกราคม พุทธศักราช 2568 ขึ้นปี๋ใหม่ได้มา 8 วัน ศรัทธาญาติโยม ปี๋ใหม่เปลี่ยน พ.ศ. ก็ได้มาจุดจอดลอดเติงแห่งเฮาต้านตังหลาย ข้ามปี๋สากล ข้ามปี๋ใหม่แบบไทย แบบสากล ก็มาได้ 8 วัน วันปุ๊ดตี้แล้วก็ตรงกับวันตี้ 1 มกรา ก็ โอ้ บ่ได้เข้ารายก๋านสักกำ เพราะว่าสวดมนต์ข้ามปี๋ก็จ๋นเถิงเตี้ยงคืนป๋ายเนาะ เก็บข้าวเก็บของ จัดเตรียมสถานตี้ในก๋านตักบาตรก็ โอ้ ปอดึกปอดื่น ก็เลยบ่ได้มาเข้ารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลายสักกำ เพราะฉะนั้นวันปุ๊ดนี้ก็มีเวลา ก็ได้มาปะมาปบกับศรัทธาญาติโยมเฮาต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ในหลายคลื่นหลายสถานี หลายตี้หลายตางตี้ได้สดับฮับฟัง ตี้ได้หมุนคลื่นวิทยุก็ดี หรือว่าสดับฮับฟังในก๋าน ถ่ายทอด ตางระบบอินเทอร์เน็ตก็ดี จ๋นเถิงว่าเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ก็มีหลายตี้หลายตาง มีหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กราบนึ่ง กราบสอง กราบสาม เฮาไหว้พระเป๋นก๋านย้อมจิตย้อมใจ๋ แบบย่อๆ ในก๋านปู๋จาเนาะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ดี พระสัทธรรมเจ้าก็ดี พระสังฆเจ้าก็ดี ศรัทธาญาติโยมเฮาต้านตังหลาย เพราะฉะนั้น เพราะเฮาอยู่ในพระพุทธศาสนาเนาะ เฮาก็ได้มีพระสัทธรรม พระเจ้า พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นตี้จั้งตี้เปิ้งตี้ระลึก เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็เจิญจวน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา วันนี้ก็ธรรมผูกเดียวจบเหมือนกั๋นเน่อ ศรัทธาญาติโยม วันนี้ก็จะเตสน์ธรรมตางป๊นตุ๊กข์ มาเตสน์เตสนาธรรมหื้อกับศรัทธาญาติโยมเฮาต้านตังหลายได้สดับฮับฟัง เรื่องตางป๊นตุ๊กข์เน่อ ศรัทธาต้านตังหลาย ก็เจิญจวนได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จัตตาริ อะริยสัจจานิ ทุกขะ อะริยสัจจะ ทุกขะ สมุทัยะ อะริยสัจจะ ทุกขะ นิโรธะ อะริยสัจจะ ทุกขะ นิโรธคามินีปฏิปทา อะริยสัจจะสา ทะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงสมาทานพร้อมหน้าฮับศีลห้าเจียงคาน ต่างมีใจ๋จมจื้น ยอมมือยื่นฟังธรรม จุ่งดาจ๋ำติดต่อ อย่ากึ๊ดลอกิจก๋าน เถิงลูกหลานหนุ่มเนา ฮู้จักบ่จักบอกฮู้เก๊า และปายเต้าฟังได้แต๊ใส บอกหอนได้เป๋นยา ดังจักจากล่าวจี้ หื้อฮู้ถี่ยาวไป ดังบาลีไขไว้ว่า จัตตาริ อริยสัจจานิ ดังนี้เป๋นต้น ติดสืบส้นตวยไป อันว่าทุกขะอริยสัจจานั้นโสด พระพุทธเจ้าเตสนาสอนสัตตามวลหมู่ได้พร่ำฮู้สัจจัง ว่าตั๋วเป๋นตุ๊กขังอันใหญ่ ปากหื้อได้เครื่องกา คือตุ๊กข์ยามเกิดมาเป๋นเก๊า ย้อนหนาวฮ้อนเอาเครื่องเข็ญ ตุ๊กข์บ่มีผ้าเสื้อปกห่มเนื้อกายา ตุ๊กข์บ่มีคำขาจ่ายใจ๊ ตุ๊กข์ย้อนบ่ได้กิ๋นดี ตุ๊กข์ย้อนสมบัติมีมากเต้า ตุ๊กข์ย้อนบ่มีลูกเต้าญิงจาย มีลูกหลายญาติหยาบ ก็ตุ๊กข์ขนาบตวยมา ตุ๊กข์เครื่องกาบ่ไร้ ย้อนคนฮักบ่ได้ปัดพราก ปี้น้องจากหนีไก๋ ตุ๊กข์เครื่องเข็ญหลายแล ตุ๊กข์ป้อแม่ต๋ายไป ตุ๊กข์เครื่องใจ๋เอาไม้ ย้อนอยู่ใก้คนจัง กึ๊ดใจ๋หวังใฝ่คอย ใค่ได้ของใหญ่น้อย อันใดบ่สมใจ๋ดังอั้น ตุ๊กข์ก็ดันตวยมา ตุ๊กข์ย้อนชราแก่เฒ่า ตุ๊กข์ย้อนพยาธิเข้ามาแฝง เจ็บปวดแฮงมาคอน ตุ๊กข์เอาฮ้อนเลือดไหล ยามจักต๋ายมวยม้างจากโลกกว้างสงสาร ตุ๊กข์หลายประก๋านฝูงนี้ พระกล่าวจี้ว่าตุ๊กขะอริยสัจจะแลนา อันว่าสมุทัยนั้นไส้ หากมาได้อันใด พระจักไขกล่าวจี้ว่าตัณหานี้บ่เศร้า เป๋นตั๋วเก๊าคือเหตุตุ๊กข์ไหม้เดือดเกิดตวยมา กันตัณหาก้อยขาด ตุ๊กข์ก็ขาดหนีหาย กันตัณหาหลายก็ตัง ตุ๊กข์ก็ตังตวยมา เหตุนั้นนา พระเจ้าต๋นเป๋นเก๊าแก่หมู่นี้ จึงไขว่าตี้กล่าวจี้ว่า ตั๋วตัณหานี้จื้อว่าตุ๊กขะ สมุทัยอริยสัจจะแลนา ดูราสัปปุริสะตังหลาย ผู้ขงขวายใค่รอดป๊นจากขอดตุ๊กข์เข็ญ ได้ฮู้ดีแล้วเล่าว่าตั๋วเป๋นเก๊าแห่งตุ๊กขะ คือตั๋วตัณหานั้นไส้ พระตี้ไหว้สัพพัญญูต๋นเป๋นครู ตรัสฮู้ใผบ่อู้ใค่ปัน ได้ฮู้หันเป๋นแก่นสัจจะแม่นเป๋นหมาย เตสนาผายกล่าวจี้ คือแจ้งถี่ยาวไปกั๋นว่าคน ผู้ใดนั้นโสดใค่ป๊นตุ๊กข์โต้ษมัวดำ จุ่งเอาธรรมนี้เล่าตัดฮากเหง้าตัณหา คือหื้อไก๋กาดละพรากออกเสียจากภายใน ธรรมดวงใสนั้นไส้ คือหากมาได้ตุ๊กขะนิโรธาอริยสัจจะแลนา กองวัดใดนั้นไส้ จักตัดได้ภัยมาร คือตัณหาหันหยาบจ๊า อันเป๋นบาปกล้านานา เป๋นมัคคาเตียวต้องไปรอดห้องเนรปาน สุขสำราญค่ำเจ๊าบ่โศกเศร้า เครื่องขีกองวัดเดชนั้นไส้ หากมีจื้อไว้ว่าตุ๊กขะนิโรธคามินี ปฏิปทาอริยสัจจะแลนา อันว่าตุ๊กขะนิโรธคามินี ปฏิปทาอริยสัจจะนั้นไส้ คือหากมาได้มัคคาตังแปดประก๋าน อันเจียงคานบ่เศร้ากั๋น คนหนุ่มเฒ่าญิงจาย ปฏิบัติหมายตั้งต่อ บ่ขาดข้อบทใด ย่อมสมใจ๋ใฝ่คอย ปอขาดก้อยไก๋กา คืนยามอยู่โลกาโลกใต้ จักปากหื้อได้สวัสดี กั๋นต๋ายหนีคลาพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเนรปานสุขสำราญ ข้ามเจ๊าคือบทตวนเก๊า คือว่าสัมมาทิฏฐิ ฮู้พิจารณาดีใจ้ใจ้ คือมันแม่น แม่นไขว่กองธรรม หันปาปกรรมมนต์เศร้า เป๋นเหตุเก๊าเคืองเข็ญ หันตุ๊กข์มีหลายแหลก อันเกิดแก่สัตตา ย้อนตัณหากิเลส เป๋นเก๊าเหตุปาไป หันนิโรธาใสบ่เศร้า อันตัดเหตุเก๊าตัณหา ฮู้พิจารณาสันติ หันอริยสัจจะตังสี่ประก๋าน จื้อว่าบาปหารมีแต๊ บุญมีแน่เป๋นจริง กึ๊ดขาดเน่งจะใจ๋ว่าสัตว์โลกใต้สงสาร มีกรรมปาปานจุผู้จักได้อยู่สวัสดี ย้อนบุญมีสร้างไว้จักตกไม่เล็ดลน ย้อนบาปต๋นบ่ผ่อนอันสร้างไว้ก่อนเดิมตี มาลาวีตอบใส่หื้อตกฮ้ายขี้โคม กองอุดมนิสัยพระกล่าวไว้ว่า สัมมาทิฏฐิและนามกะองค์ตวนสองนั้นไส้ จื้อไว้ว่าสัมมาสังกัปโป พระปุทโธปิ่นเกล้าต๋น อันเป๋นเก๊าติโลกาสอนสัตตาน้อยใหญ่ เกิดหื้อไขว่คะนิงใน ว่าใค่หนีไก๋กาพรากหนีเว้นจากกามคุณ คือใค่สูญเสี้ยงขาด บ่พยาบาทปองเวร บ่บีบเบียนผู้อื่นได้ ต้องเตือนขี้คม กึ๊ดผาดลมจะใจ๊ สร้างบุญไว้กับต๋น คือเป๋นมงคลไปหน้า คนโลกลายิ่งใจ๋ ใผกึ๊ดหมายดังนี้ หากแม่นตี้สัมมาสังกัปโป และนามกะองค์ตวนสามนั้นไส้ มีจื้อไว้ว่าสัมมาวาจา มนุสสาใหญ่น้อย จะกล่าวถ้อยไขกำ บ่อู้ผิดธรรมจุหลอก จักอู้ออกกำใด หื้อเป๋นไปโดยซื่อ บ่ได้หื้อมุสา บ่ใค่จะสนส่อ บ่จุล่อลวงพราง อู้เป๋นตางจดเจื้อ เก็บกำเหนือไปใต้ หื้อต้านได้ผิดกั๋น บ่ใค่ปานกำหยาบ อันบ่สุภาพต๋ามดี บ่ใค่ว่าตี้แจ้งด่ากำหยาบจ๊า หลีกเว้น บ่ใค่เล่นใดๆ ควรจะหมายกล่าวอู้ หื้อคนฮู้ต๋ามมี บ่หื้อหนีแบบเบา ดังนักปราชญ์เจ้าสอนมา กองนี้นา กล่าวจีหากแม่นตี้สัมมาวาจา และนามกะองค์ตวนสี่นั้นไส้ มีจื้อว่าสัมมากัมมันโต พระปุทโธตน ยศโยดได้ผายโผดเตสนา ว่าบ่ปาลาหยาบจ๊า ฆ่าสัตว์ตั๋วนาเหนือดิน เอามากิ๋นเลี้ยงต๊อง บ่ลักย่องบังอำ ลักเงินคำบาทไต้ ของเครื่องใจ๊ผู้อื่น อันต้านบ่ยื่นยอปัน ของจุอันกู้เจื้อ บ่ใฝ่เอื้อพังเอา บ่กั้งเมาลื่นสูบ มักเล่นจู้กามา คนนานาโลกใต้ ก๋านปฏิบัติได้ต๋ามกำ พระองค์คำกล่าวจี้ว่ากองอันนี้จื้อสัมมากัมมันโต และนามกะองค์ถ้วนห้านั้นไส้ มีจื้อไว้ว่าสัมมาอาชีโว พระปุทโธยอดซอยไขกล่าวถ้อยเตสนาสอนมนุษย์สาหนุ่มเฒ่า หื้อฮู้เก๊ากองดีว่าก๋านเลี้ยงอินทรีย์นั้นไส้ หื้อตวยไต่ต๋ามธรรมกองอันดำ ลิงลู่ผิดกฎหมู่และกฎหมาย ควรผันผายเว้นฝีก หลบเว้นหลีกเสียไกล กองวัตรใดแม่นจอบถูกต้องขอบกองธรรม ก็กระตำเสี้ยงไขว่ คือกระตำไฮ่นาสวนต๋ามเปิงควรใฝ่อ้าง หรือฮับจ้างกระตำก๋านเว้นบาปหัน เอาไม้คือตางถอยไร่นานา เป๋นวาณิชาป้อก๊า อย่าขายเครื่องค้าวำวาย หื้อคนต๋ายกาดก้อย หรือสัตว์ใหญ่น้อยต๋ายนี้ คือมีดพร้ามีหอกดาบปืนปิดอาบยายำของผิดธรรมกู้เจื้อ บ่ใฝ่เอื้อใจ๋หมาย อย่าขายญิงจายหนุ่มเฒ่า บ่ขายน้ำเหล้าสุราตังกัญชายาฝิ่นเฮโรอีน ผงขาวทินเนอร์กาว มีปิ๊ดยาเสพติดนานา อย่าขายสันตาตวนนา คือสัตว์ฆ่าโกกแก๋ง ยาปิ๊ดแรงกู้เจื้อ อย่าใฝ่เอื้อแป๋งปัน อย่านำมันมาก๊า จักเป๋นฟ้าปะมัว จักจ้องตั๋วตกตอดลงสู่รอดอบาย หรือตางวายถอยไร่ อันบ่ตวยไต่กองศีล อย่าหากิ๋นตางเล่น อันเป๋นเส้นเครื่องเข ก๋านงานมีหลายแหล่ อันถูกแก่กองธรรม จุ่งกระตำจะใจ๊ นำมาเลี้ยงไส้อินทรีย์ ผาดเมธีกล่าวจี้ว่ากองอันนี้จื้อว่าสัมมาอาชีโว และนามกะองค์ถ้วนหกนั้นไส้ มีจื้อไว้ว่าสัมมาวายาโม พระปุทโธต๋นยศโยดคุณโพเตสนา ว่าหื้อมนุษย์สาเฮานี้มีเพียงสี่ประก๋าน คือเปียรระวังบาปหันไม่เดือด อันยังไปเกิดกับเฮาลา บ่หื้อมีมาเกิดได้ เปียรตั้งใจ๋ไว้กับต๋น ละยังอกุศลตั๋วถอย อันจ่องหอยไปใน หื้อหนีไก๋ก้อยกาด เปียรบ่ขาดยามวัน ว่าจักผายผันสังก่อ หื้อบุญปันป้อถมนา เปียรฮักษาบุญเก่า หื้อมากเต้ายาวไป กั๋นผู้ใดนั้นไส้ มีเปียรไว้สี่ประก๋าน พระทรงญาณกล่าวจี้ว่ากองอันนี้จื้อว่าสัมมาวายาโม และนาสัมมาสติมัคคะองค์ถ้วนเจ็ดนั้นไส้ พระตี้ไหว้สัพพัญญูมีมุตุแผ่กว้าง สอนสัตว์อยู่ข้างโลกา ว่าคือพิจารณาสันติว่ากายาเฮาเดตั้งอยู่ จิตเป๋นกู้นำไป เป๋นปัจจัยอันใหญ่ บ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก สังขารหากนำปา อนิจจา บ่มั่นเตี้ยง ฮู้ความเงี่ยงเป๋นไม้ เกิดแก่เจ็บต๋ายพลัดพราก บ่ป๊นจากสงสาร ฮู้จราเฒ่าแก่เปียธิแผ่เบียนคุย ฮู้ต๋ายหนีเปื่อยเน่าแลนา แถมประก๋านนึ่งเล่า หื้อฮู้เก๊าขีญาเถิงเวทนานั้นไส้ คือยามสุขใคว่เถิงตัน หรือตุ๊กข์ผันมาตองในแห่งของอินทรีย์ ก๋านเฮาบ่ยินดียินฮ้าย สุขตุ๊กข์ก็ป้ายหนีไก๋ พระต้านใค่กล่าวจีว่า หากแม่นตี้เวทนาแลนา แถมนัยยะนึ่งคือกึ๊ดสันถี คือว่า แม่นตี้กองธรรมว่ายามอารมณ์ต่ำถูกต้องในแห่งของก๋ายากั๋น เฮาลาจื้นโสมมีใจ๋ อันหลิงฮู้ตวยไป พระต้านใค่กล่าวจีว่า หากแม่นตี้สุขเวทนา ก๋านยามใดนานั้นเล่า มีอารมณ์เข้าเบียดขวีเป๋นตุ๊กขี เอาไม้ต้านกล่าวไว้ว่า ตุ๊กขเวทนาแลนา ก๋านอารมณ์ถูกต้องในแห่งของก๋ายา ก็มีอุเปกขาตั้งมั่น บ่ไหวหวั่นเฟือนคลอน พระบวรกล่าวจี้ว่า หากแม่นตี้อตุ๊กขมสุขเวทนา แถมประก๋านนึ่งไส้ คือมีสติไว้เตียมต๋น ยามเตียวหนย้ายบาตร ยามโอกาสไขกำ หรือจักกระตำน้อยใหญ่ คือฮู้เกิดไขว้กองดี สติมีตั้งมั่น คือตี้สันต๋ามกอง สติป่องขวัดงู บ่เว้นกู้วันยาม เป๋นกองงามประเสริฐ ปาหื้อเกิดสวัสดี พระเมธีกล่าวจีว่ากองอันนี้จื้อธรรมานุปัสสนา เป๋นสัมมาสติแลนา บทถัดไป สัมมาสมาธิ เป๋นมรรคองค์ถ้วนแปด พระพุทธเจ้า ได้โกดแขวดสอนมา หื้อศรัทธาน้อยใหญ่อันมักใฝ่เจยบาน ว่าจุ่งปฏิบัติกรรมฐานผาเสริฐ หื้อบังเกิดสวัสดี เอาต๋นหนีกล้าพรากป๊นเสียจากกามกุณ วิปัสสนาหนุนจะใจ๋ เปื้อหื้อได้เจยบานจ๋ำเริญฌานตังสี่ หลบหลีกลี้ภัยมาร เป๋นปฐมฌาน เป๋นเก๊า จตุตถฌานเล่าเป๋นไป ก๋านยิ่งใจ๋น้อยใหญ่ปฏิบัติได้ต๋ามกอง จักสมปองใฝ่คอย บ่ขาดก้อยไก๋กา หมั่นภาวนาจะใจ๋ จักปาหื้อได้สวัสดี พระเมธีกล่าวจีว่ากองอันนี้จื้อว่าสัมมาสมาธิแลนา อัฏฐังคิโกมัคโค อันว่ามรรคตังแปดประก๋าน อันอุฬารประเสริฐปาหื้อเกิดสวัสดี มีสัมมาทิฏฐิเป๋นเก๊า สมาธิเล่าเป๋นไป ต้านตังหลายเฮย มวลหมู่จุ่งพร่ำฮู้ธรรมมีว่าเป๋นตางดีเลิศแล้ว ปากัดแก้วมันภัยกั๋น ผู้ใดปฏิบัติได้เตี้ยงสมมักใฝ่ใจ๋หมาย ตุ๊กข์ตังหลายไม่มาจักป๊นเสี้ยงขาดหายโหน นำปาต๋นไปรอดเวียงแก้วยอดเนรปาน สุขสำราญค่ำเจ๊าบ่แก่เฒ่าจรา จื้อว่ามรรคาป๊นตุ๊กข์เถิงอมตะสุขเตี้ยงแต๊ บ่อย่าจะแลนา ตัสมา เหตุนั้นเฮาคนหนุ่มเฒ่าญิงจาย ผู้ขงขวายใฝ่คอยใค่จื้นจ้อยสวัสดี ป๊นตุ๊กขีเอาไม่ได้เตียวไต่ไปรอดเวียงแก้วยอดเนรปาน จงแป๋งใจ๋บาน ตวยไต่เอาใจ๋ใส่ปฏิบัติต๋าม ยังมรรคงามตังแปด ก๋ำหนดแขวดโตยไป จักสมใจ๋ใฝ่อ้าง บ่หวิดว้างไก๋กาแลนา เน ทิตัง ขิยา สังวรรณนาวิเศษ จากห้องเขตมรรคแปดประก๋าน ตังป๊นตุ๊กข์ผ่านดับวอด ปาไปรอดเนรปาน ก็บังคมสมเร็จเสด็จ ศรัทธาญาติโยมต้านสาธุชน พุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา จื้อว่าตางป๊นตุ๊กข์ หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น กันว่าใผอยากจะป๊นตุ๊กข์ จากวัฏสงสาร ป๊นจากตุ๊กข์ตังมวลนี้ก็ ถ้าได้นำเอาธรรมกำสอนในวันนี้ไปพิจารณา แล้วสามารถนำไปประพฤติใจ๊ในชีวิตประจ๋ำวันได้นี่ ตึงป๊นจากตุ๊กข์ หายจากตุ๊กข์แน่นอน ศรัทธาญาติโยมต้านตังหลาย ก็อู้ง่ายๆ คือว่าหนตางตี้จะนำเฮาต้านตังหลายป๊นจากตุ๊กข์นั้นเนี่ย ก็คือก๋านเดินสายก๋าง คือมรรคองค์แปดเนาะ คือมรรคมีองค์แปดนั่นน่ะ คือหนตางแปดเส้น ตี้พระพุทธเจ้าได้เตสนาธรรม อยู่ในธรรมจักรกัปปวัตตนสูตร ศรัทธาญาติโยม ก็คือเป๋นธรรมกัณฑ์แรกตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเตสนา หื้อกับปัญจวัคคีย์ตังห้า แล้วก็มีโกฏัญญะ ได้ดวงต๋าหันธรรม ได้ขอบวชเป๋นพระสงฆ์องค์แรกในพระพุทธศาสนา พระธรรมกัณฑ์นี้นี่ ก็เตสนาตี้ป่าอิสิปตนมฤคทายวัน ตี้เมืองปาราณสี ถ้าใผได้เดินตางไปตี้อินเดียนี่ก็ โอ้ ก็จะหันเนาะ จะหันสถานตี้พระพุทธเจ้านี่ ได้ตรัสเตสนาธรรม อันว่าตางป๊นตุ๊กข์นี่ ศรัทธาญาติโยม ตุ๊กข์นี่ก็สิ่งตี้อดทนได้ยาก สิ่งตี้เกิดขึ้นกับตั๋วเฮา ตุ๊กข์สะปะเนาะ ตุ๊กข์ก๋ายก็ดี ตุ๊กข์ใจ๋ก็ดี อันนี้ก็คือว่าเป๋นตุ๊กข์ ศรัทธาญาติโยมเฮาต้านตังหลาย ในธรรมนี่ว่าเกิดมาก็ตึงเป๋นตุ๊กข์อะ ตุ๊กข์ยามเมื่อเกิด ตุ๊กข์บ่มีเสื้อผ้าใส่ปกห่มก๋ายา ตุ๊กข์บ่มีเงินคำขามาจ่ายใจ๊ ตุ๊กข์ย้อนบ่ได้กิ๋น ตุ๊กข์ย้อน มีสมบัตินักก็เป๋นตุ๊กข์เนาะ มีลูกมีหลานนักก็เป๋นตุ๊กข์ บ่มีลูกบ่มีหลานก็เป๋นตุ๊กข์ ได้ของตี้ฮักมาก็เป๋นตุ๊กข์ ได้พลัดพรากจากของตี้ฮักไปก็เป๋นตุ๊กข์ ตุ๊กข์หมด ศรัทธาญาติโยมต้านตังหลาย เพราะว่าตุ๊กขอริยสัจจะนี่ มันเป๋นของโลกเนาะ ศรัทธาญาติโยม ในโลกเนี้ยเกิดมาก็ตึงเป๋นตุ๊กข์ คนรวยก็มีตุ๊กข์ของคนรวย คนตุ๊กข์ก็มีตุ๊กข์ของคนตุ๊กข์ มันตึงมีตุ๊กข์เหมือนกั๋นหมดอะ ถ้ามันบ่มีตุ๊กข์ พระพุทธเจ้าก็บ่ได้หันตุ๊กข์อะ ศรัทธาญาติโยม ตี้พระพุทธเจ้าได้ตรัสผญาสัพพัญญู หนตางแห่งความป๊นตุ๊กข์ เพราะมันเกิดมามันมีก้าตุ๊กข์อะเนาะ มันเป๋นตุ๊กข์หมด พุทธเจ้าอยากจะป๊นตุ๊กข์อะ ก็เลยเซาะแสวงหาหนตาง ก็คือตุ๊กขสมุทัยะเนี่ย พุทธเจ้าได้บอกว่า ถ้าอยากจะป๊นตุ๊กข์นี่ ก็ต้องเซาะหาหนตางเนาะ ตุ๊กขนิโรธสัจจะ ตุ๊กข ตุ๊กข์สมุทัยนิโรธมรรคเนี่ย ตุ๊กขะ ก๋านตี้เฮาได้เป๋นตุ๊กข์นี่ ศรัทธาญาติโยมต้านตังหลาย ก็เป๋นตุ๊กข์ ก๋านตี้เฮาจะป๊นจากตุ๊กข์นี่ ก็ต้องมีหนตาง พุทธเจ้าบอกไว้นะ ว่าจะต้องมีหนตางตี้จะได้เดินตางไป ก็คือว่าก๋านได้พิจารณาเนี่ย อันแรกคือสัมมาทิฏฐิ ก็คือว่ามีความกึ๊ดเนาะ มีความกึ๊ดตี้ดี มีความกึ๊ดตี้ชอบ ว่าอันใดเป๋นบาป อันใดเป๋นบุญเนาะ อันใดตี้เป๋นตุ๊กข์เกิดแก่เฮาต้านตังหลายเนี่ย ก็หื้อหันว่าอันนั้นเป๋นตุ๊กข์ ตุ๊กข์บ่ได้กิ๋น บ่มีใผต๋ามไฟส่องต๊อง ตุ๊กข์บ่ได้นุ่งได้ย้อง ปี้น้องดูแควน นี่ กำบ่าเก่าเปิ้นว่าไว้ อันนี้ก็เป๋นตุ๊กข์ ศรัทธาญาติโยม อันนี้ก็คือว่ามีความกึ๊ดตี้ดี ถ้าเฮามีความกึ๊ดตี้ดี มีความเห็นตี้ชอบ มันก็จะสามารถเฮาพิจารณาได้ว่าอันนั้นเป๋นบาป อันนั้นเป๋นบุญ สิ่งใดกระตำแล้วเป๋นบุญ ก็หื้อได้กระตำไปใจ้ๆ สิ่งอันใดตี้ทำแล้วมันเป๋นบาป เป๋นสิ่งตี้บ่ดี ก็หื้อละเหีย ก็จะป๊นจากตุ๊กข์ในอันดับแรก คือมีสัมมาทิฏฐิ อันตี้สองคือสัมมาสังกัปโป ก็คือว่าก๋านตี้เฮาได้เพียรพยายามนี่ ศรัทธาญาติโยม ว่าต้องหมั่น อันใดตี้คือหลีกเว้นเนาะ โดยเฉพาะศีลห้าก็ดี ศีลแปดก็ดี คือได้หมั่นพิจารณาเนาะ หมั่นพิจารณาไว้ว่าเฮามีหนตางเนาะ มีหนตางตี้จะได้ไปสู่ตางป๊นตุ๊กข์เนาะ ตางป๊นตุ๊กข์ อันตี้สามก็คือว่า สัมมาวาจาเนาะ ก็คือว่าอู้ในสิ่งตี้ถูก อู้ในสิ่งตี้ชอบ เว้นจากก๋านพูดเท็จ เว้นจากก๋านพูดกำหยาบ เว้นจากก๋านพูดส่อเสียด พูดเพ้อเจ้อ กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา เอากำเหนือ เอากำใต้ไปอู้ไปจ๋า เอาตังเหนือไปอู้ เอาตังใต้ไปอู้ เนี่ย ส่อหื้อเปิ้นผิดกั๋น เหล่าหน้าจ๋าขวัญกั๋น อันนี้คือผิดนะ ศรัทธาญาติโยม แต่ถ้าเฮามีปิยวาจาอู้อันดีนี่ มีสัมมาวาจา คือมีวาจาตี้ชอบ มีวาจา มีกำอู้ตี้ถูกตี้ต้อง เฮาก็จะอยู่ได้ เฮาก็จะอยู่ม่วน ก็จะป๊นจากตุ๊กข์อะ บ่มีศัตรูละเนาะ ศรัทธาญาติโยมต้านตังหลาย บ่ต้องไปก่อศัตรูด้วยวาจาแล้ว ถ้าเป๋นคนอู้ดี เป๋นคนอู้ชอบนี่ จะบ่เป๋นคนตี้เปิ้นฮ้องว่าเป๋นคนตี้บ่มีศัตรูกับใผอะเนาะ อยู่กับใผก็ได้ หนตางเส้นตี้สี่คือสัมมากัมมันตะ ก๋านปฏิบัติตี้ถูกต้อง คือว่าก๋านปฏิบัติตี้ถูกตี้ต้อง ใจ๊จีวิตตี้มันถูกมันต้อง เว้นจากก๋านฆ่าสัตว์ตัดจีวิต เว้นจากก๋านไปลักเอาของเปิ้น เว้นจากก๋านประพฤติผิดในกามเนี่ย เว้นจากก๋านจุไล่หลอกลวง เว้นจากก๋านดื่มสุรายาเมา คือว่าอย่างน้อยก็หื้อมีศีลห้าเนี่ย ศรัทธาญาติโยมต้านตังหลาย หื้อมีศีลห้า สัมมากัมมันตะเนี่ยนะ ก๋านปฏิบัติตี้ถูกต้อง อันต่อมาคือสัมมาอาชีวะ ก๋านหาเลี้ยงจีวิตตี้ถูกต้อง คือเว้นจากก๋านเป๋นมิจฉาชีพ หื้อได้ปฏิบัติต๋ามตี้เฮาได้มีอาชีพตี้สุจริตเนาะ จะไปทำตนเป๋นทุจริตมันบ่ดี หื้อเป๋นคนสุจริต เป๋นคนซื่อ เป๋นคนตรง ปฏิบัติถูกต้องต๋ามทำนองกองธรรม หากิ๋นเลี้ยงชีพต๋ามทำนองกองธรรม อันตี้หกคือสัมมาวายามะ คือมีความเพียรตี้ถูกต้อง มีความเพียรตี้ชอบ อย่างเช่นว่ามีสัมมัปปธานสี่ คือพยายามป้องกั๋นอกุศลตี้ยังบ่เกิดขึ้น ละอกุศลตี้เกิดขึ้นแล้ว ทำกุศลตี้ยังบ่เกิด แล้วดำรงรักษากุศลคือความดีตี้เกิดขึ้นแล้ว อันนี้คือมีความเพียรตี้ถูกตี้ต้อง อันต่อมาคือสัมมาสติ ก๋านมีสติตี้ถูกตี้ต้อง ก็คือว่ามีสติในเวลาทำก๋านทำงานก็ดี คือมีสติอยู่ตลอดเวลา ถ้าเฮามีสติกับตั๋วเฮาอยู่ตลอดเวลานี่ ศรัทธาญาติโยมต้านตังหลาย โอ้ นี่ ตึงบ่มีความผิดความพลาดอะหยังแล้ว ถ้าเฮามีสตินี่นะ สติแปลว่าความระลึกได้ สัมปชัญญะแปลว่าความรู้ตั๋ว กำสองกำนี้มักจะมาตวยกั๋น ศรัทธาญาติโยม สติสัมปชัญญะเนี่ย เวลาเฮาขึ้นรถก็ดี ขับรถก็ดี ถ้าเฮามีสติสัมปชัญญะนี่กู้กั๋นนี่นะ ตึงบ่เกิดอุบัติเหตุ เฮาทำก๋านทำงานก็ตึงจะเป๋นงานตี้ดี เพราะเฮามีสติ เมื่อมีสติเนี่ย ฮู้ไว้กับเนื้อกับตั๋วแล้วนี่ ศรัทธาญาติโยมปฏิบัติภาวนา ก็จะเกิดสัมมาสมาธิ คือมรรคมีองค์แปดอันสุดท้าย เฮามีสติอยู่กับตั๋ว เฮามีสติอยู่กับลมหายใจ๋ เฮามีสติอยู่กับก๋านปฏิบัติธรรม เฮาก็จะมีสมาธิ ศรัทธาญาติโยม เมื่อมีสมาธินี่ก็ปัญญาก็จะเกิดเนาะ ก็จะฮู้ว่า โอ้ อันใดนี่เฮาได้ปฏิบัติมาเพื่อความป๊นตุ๊กข์ มีสมาธิ มีปัญญาไว้พิจารณา เนี่ย ศรัทธาญาติโยมต้านตังหลายได้ฟังครูบาอาจ๋ารย์มาปรับเปลี่ยนกั๋น มาแลกเปลี่ยนความฮู้ มาอู้มาจ๋า เอาพระสัทธรรมเตสนามาเตสน์เตสนาหื้อเฮาฟังนี่ ก็ถือว่า โอ้ เฮานี่ก็ได้มีปัญญาเนาะ มีปัญญาจะได้รอดป๊นจากตุ๊กข์เนี่ย อันนี้คือหนตางตี้อาตมาภาพได้มาอู้มาจ๋า ได้มาเตสนาหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ว่าหนตางแห่งก๋านป๊นตุ๊กข์นี่เป๋นจาใดนะ ศรัทธาญาติโยมต้านตังหลาย หนตางแห่งก๋านป๊นตุ๊กข์นี่เป๋นจาใด ก็ได้นำเอาศรัทธาญาติโยมเฮาต้านตังหลายได้สดับฮับฟังกั๋น ก็นำไปพินิจพิจารณาเนาะ นำไปพินิจพิจารณา นำไปอู้ไปจ๋า นำไปใจ๊ในชีวิตประจ๋ำวัน อันนี้ก็ได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา แล้วก็ได้บรรยายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้สดับฮับฟังกั๋นเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยม เอาละเนาะ ศรัทธาต้านตังหลาย ก็เหลียวผ่อเวลา ต๋อนนี้ก็ตี 4 กับ 43 นาที ก็เหลือเวลาแถมน้อยเนาะ ศรัทธาญาติโยมเฮาต้านตังหลาย ก็เหลือเวลาแถมน้อยนึ่ง ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 ศรัทธาอยู่ตี้ไหนตังใดก็สามารถโทรมาได้ อากาศมันเย็นเนาะ ศรัทธาญาติโยม อากาศมันเย็นก็สิใค่จะเป๋นหวัดนา เดี๋ยวนี้นะเนาะ เป๋นฝู่ฝี่ฟุดฟิดไป บึดก็โดนแดด บึดก็โดนเย็น ทำหื้อร่างก๋ายมันปรับอุณหภูมิบ่ตัน ก่อนตี้รอสายนี่ ศรัทธาญาติโยมต้านตังหลาย อาตมาภาพก็มีข่าวสารงานบุญมาประชาสัมพันธ์เจิญจวนศรัทธาญาติโยมต้านตังหลายได้ร่วมกั๋น อาตมาภาพนี่ก็จะได้นำเอาผ้าห่มก็ดี เสื้อกันหนาวก็ดีเนาะ ไปมอบ ไปแจกหื้อกับปี้น้องบ้านดงหลวง อำเภอแม่สะเรียง จังหวัดแม่ฮ่องสอน ซึ่งบ้านดงหลวงนี่ศรัทธาญาติโยมอยู่บนดอยไก๋เหมือนกั๋น ต้องใจ๊รถ โอ้ รถอันสี่ประตู๋ รถโฟร์วีลปู้นน่ะขึ้นไป แล้วเป๋นหมู่บ้านตี้ยังบ่มีไฟฟ้าเตื้อ ศรัทธาญาติโยมต้านตังหลายเนาะ โอ้ โลกวิวัฒนาก๋ารมาจ๋นเถิงปัจจุบันนี่ โอ้ ยังบ่มีไฟฟ้าเตื้อ แล้วบ่าเดี่ยวนี้มันหนาวเนาะ มันมีคนเฒ่าคนแก่อยู่กับบ้านกับจองหลาย ก็เลยอยากจะนำเอาเสื้อกันหนาวก็ดี ผ้าห่มก็ดีเนี่ย ไปมอบหื้อเปิ้น เอาไว้เป๋นเครื่องแก้หนาว เพราะว่าเปิ้นบ่มีไฟฟ้า ศรัทธาญาติโยมต้านตังหลาย ก็เลยจะเจิญจวนศรัทธาญาติโยมตี้สดับฮับฟังรายก๋านวิทยุนะ ใผอยากจะร่วมบุญเป๋นเจ้าภาพผ้าห่มกับเสื้อกันหนาวก็สามารถเป๋นเจ้าภาพได้ อาตมาภาพจะขึ้นไปในวันตี้ 18 19 เดือนมกราคม ก็คือวันอาทิตย์หน้าปู้นนะ ศรัทธาญาติโยม ติ๊ดใน บ่ใจ้ติ๊ดหน้าเนาะ ติ๊ดในปู้นแถมกำนึ่ง เพราะฉะนั้นก็เจิญจวนเฮาต้านตังหลายได้ร่วมบุญตวยกั๋นเนาะ ได้ร่วมบุญตวยกั๋นก็ผืนละ 200 บาทเนาะ ศรัทธาญาติโยมต้านตังหลาย ผืนละ 200 บาท เอาละ เอา มีสายโทรศัพท์ได้เข้ามา เอา ฮับสาย เจริญปอน นมัสการครับ หลวงพ่อครับ ครับ ไหว้สาครับหลวงพ่อ สวัสดีปีใหม่อาจารย์ เย็นน่าดูเนาะ ครับ อากาศเย็น เย็นมากๆ เลยช่วงเนี้ย ขอให้โชคดีปีใหม่อาจารย์ ครับผม บิณฑบาตแล้ว ครับ นมัสการครับ เอาครับ สายต่อไป เจริญปอน กราบไหว้สาบารมีธรรมท่านอาจารย์ธนอัต รัตนศิริครับ สาธุ น้องเปรี้ยวฟังอยู่นะครับ ชัดเจนดีเนาะ ชัดเจนดี วันอาจารย์บ่ได้มาจัดรายการเมินเลยเนาะครับเนาะ โอ้ ก็หายไปติ๊ดนึ่ง เฮ้อ ติ๊ดก่อนนั้นออกอยู่ โอ้ ปุ๊ดก่อนนี้ออกอยู่ เปิ้นจะเอาเทปอาจารย์ออกเนี่ย มันเป๋นวันพลัดหรือมันหยังก็สักอย่างเนี่ย อ๋อ ก็ถ้าจะแม่นน่ะเนาะ ครับ บางเตื้อเปิ้นก็เอาเทปออกเองนะ อาจารย์สบายดีเนาะครับ สบายดี ครับ จะใดก็ขอหื้อปี๋ใหม่ปี๋นี้ขอหื้ออาจารย์มีสุขภาพแข็งแรงตลอดปี๋ตลอดไปนะครับ สาธุโมทนา กราบไหว้สาบารมีธรรมครับผม บุญฮักษา อ้าว มีก็เข้ามา เจริญปอน เจ้า เจ้า โทรมาจากบ้านห้องกลางเจ้า แม่สายทองเนาะ เจ้า ชัดเจนดี 98.75 เนี่ย วันนี้ตื่นมาตี 3 มาฟังเปิ้นบรรยายธรรมะเนาะ อ๋อ ดีแล้ว ดีแล้ว เจ้า ชัดเจนดีเจ้า สาธุโมทนา สาธุ สาธุ บุญฮักษา เจ้า 0865878177 0865878177 เจริญปอน สาเจ้า ท่านพระครู ท่านพระครู แม่อุ๊ยอินนะเจ้า แม่อุ๊ยอิน ได้ฟังเจ้าเปิ้นบ่ค่อยสบายนะเจ้า โอ้ แล้วก็สถานีนี่ก็บ่ได้ยินดี ท่านพระครู แผ่นดินถิ่นล้านนาเนี่ยมันสูน ตี้อื่นเข้าจักนักอะ มันอยู่แซงกั๋นเนาะ เออ มันแซงกั๋นนะ คลื่นมันแฮงเนาะ เจ้า เนาะ สถานีอื่นก็ได้ยินอยู่เนี่ย แซงกั๋นเนี่ย มันได้สูนแป๊บเนาะ เออ สูนอะ สูนอันนี่กะ เจ้า เจ้า ได้ยินน้อยเดียว ไหว้สานะเจ้า สาธุโมทนา สาธุเจ้า อ้าวครับ สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยอุตุดี ฟังท่านพระครู ไหว้พระโตยท่านพระครูเน่อ สาธุ เจ้า สวัสดีปี๋ใหม่ ขอหื้อท่านพระครูสุขภาพแข็งแรงเน่อ เหมือนกั๋น เหมือนกั๋น อยู่ดีมีสุขเน่อ เจ้า เจ้า ไหว้สาเจ้า บุญฮักษา แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ เจ้า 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 ไหว้สาเจ้า อ้าวครับ สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุขแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังตั้งเมื่อตี 4 มาแล้วเน่อ ไหว้พระโตยท่านพระครู โอ้ เถิงจะอยู่จังหวัดเดียวกั๋น ก็ได้หันรูปภาพในปฏิทินหลวงปู่ดอยเนี่ยเน่อ เออ สาธุ เออ ก็ได้หันเนาะ เบอร์ตี้ 23 นะเจ้า สาธุ สาธุ เจ้า ปี๋ใหม่ก็เข้ามาได้ 8 วันแล้วเนาะ ขอหื้อท่านพระครูมีสุขภาพสมบูรณ์แข็งแรงเน่อเจ้าเน่อ สาธุ บุญฮักษา สาธุ เจ้า กราบไหว้สา สาธุ สาธุ เน่อเจ้าเน่อ เจ้า เอาครับ สายต่อไป เจริญปอน สาเจ้า แม่ฟังอยู่เน่อ จากตี้ไหนโยมแม่ แม่จังหวัดน่านเจ้า เอา อยู่จังหวัดน่าน ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า สาธุ ไหว้สาเจ้า บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร สบายดีเนาะ สบายดี บุญฮักษา ขอหื้อพระครูอายุมั่นขวัญยืน อยู่ต่อชะตาไปเมินๆ เน่อ เอานาบุญว่า เฮ้อ เอานาบุญว่าเนาะ เจ้า ขอหื้อสุขภาพแข็งแรง สาธุ เจ้า ก็ฮักษาสุขภาพเน่อยายพรเน่อ เจ้า นมัสก๋านเจ้าพระครู สาธุ อ้าว ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็ตี 4 กับ 52 นาที ขออนุญาต ถ้าศรัทธาญาติโยม ถ้าบ่มีก็จะยกหูละเน่อ ศรัทธาต้านตังหลาย ก็จะยกหูละเน่อ ยกหูก่อน ยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมาแล้ว เอาสรุปสายก่อนเนาะ ศรัทธาญาติโยม สรุปสายก่อน สายแรกจากหลวงพ่อปางโม่ อำเภอเจียงดาว สายตี้สองจากน้องเบล สายตี้สามจากแม่สายทอง บ้านห้วยกาญ อำเภอบ้านโฮ่ง สายตี้สี่จากแม่อุ๊ยอิน อำเภอสะเมิง สายตี้ห้าจากแม่น้อยอุตุดี บ้านไร่นาน้อย สายตี้หกจากแม่สุแก้ว บ้านศรีเตี้ย ศรีลาภรณ์ สายตี้เจ็ดจากจังหวัดน่าน สายตี้แปดจากยายพรร้องงัวแดง วันนี้ก็เปิดสายได้ประมาณแปดสายเก้าสาย แล้วก็ศรัทธาญาติโยมตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนาทุกท่านทุกคน หรือว่าเข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบอินเทอร์เน็ตก็ดี หลายคลื่นหลายสถานีหลายตี้หลายตาง ก็สาธุอนุโมทนากับศรัทธาญาติโยมเฮาต้านตังหลายทุกท่านทุกคนเนาะ ตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี เข้ามารับชมรับฟังหลายตี้หลายตาง อ้าว ศรัทธาญาติโยม ต๋ามตี้อาตมาภาพได้ประกาศค้างไว้แต่กี้ก็จะเปิดร่วมบุญเนาะ ศรัทธาญาติโยมก็สามารถโทรมาหลังไมค์ได้เนาะ โทรมาหลังไมค์ได้ก็ เสื้อแขนยาวก็ดี ผ้าห่มก็ดี ก็สามารถร่วมบุญกั๋นได้ หรือว่าศรัทธาต้านใดมีเสื้อแขนยาวนักหนาปาป้านใส่บ่ตันนี่ ก็บ้านเฮานี่ เออ มันบ่ใค่หนาวก็หนาวก็บ่ใค่แต๊ สำหรับบนดอยนี่ก็หนาวเนาะ ฮ้อนก็บ่ใจ้ว่าฮ้อน ศรัทธาญาติโยม แต่ว่าถ้าเถิงหนาวนี่ก็หนาว ถ้ามันอยู่บนดอยสูงเนาะ แล้วก็เมืองไฟฟ้ายังบ่เข้าเตื้ออะ ศรัทธาญาติโยมก็กึ๊ดเถิงว่า โอ้ เฮามีไฟฟ้านี่ก็โต ก็เป๋นตุ๊กข์เหมือนกั๋นนะเนาะ แต่เปิ้นก็อยู่ได้ เปาะ ก็ต๋ามวิถีชีวิตเปิ้น เพราะฉะนั้นก็ศรัทธาญาติโยมก็จะร่วมบุญเนาะ จะร่วมบุญกับอาตมาภาพก็สามารถโทรมาหลังไมค์ได้เนาะ ตั้งแต่วันนี้เป๋นต้นไป อาตมาภาพก็จะขึ้นไปในวันตี้ 18 19 เดือนมกราคม ก็แหมติ๊ดนึ่งเนาะ มีเวลาแถม 1 อาทิตย์ในก๋านรวบรวมผู้ใจ๋บุญใจ๋กุศลเนาะ ได้ถวายตานร่วมบุญกั๋นในก๋านแจกผ้าห่ม แล้วก็เสื้อแขนยาว ก็สามารถร่วมบุญกั๋นได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อันนี้ก็สามารถโทรมาถามได้ อยู่ตี้อื่นตี้ไก๋ บ่สามารถตี้จะเดินทางมาร่วมได้ ก็สามารถโอนจตุปัจจัยมาร่วมทำบุญได้ ส่วนเลขตี้บัญชีก็จะบอกในหลังไมค์เนาะ ศรัทธาญาติโยมก็สามารถทำบุญได้ผืนละ 200 บาท เนาะ ผืนละ 200 บาท ตี้จะได้นำไปซื้อผ้าห่ม ซื้อเสื้อแขนยาว เสื้อกั๋นหนาวไปแจกตังบนดอยตี้บ้านดงหลวง อำเภอแม่เสลียง จังหวัดแม่ฮ่องสอน หรือว่าศรัทธาต้านใดตี้มีเสื้อผ้านัก โดยเฉพาะเสื้อแขนยาวก็จะมา หื้อมาฮอมกั๋นตี้วัดหริการามสันมณะนี่ก็ได้ หรือว่าถ้ามีนักมีหลายมาเปาะมาฮอมกั๋นได้ ก็บอกอาตมาภาพก็สามารถไปฮับได้ตี้บ้านของต้านเนาะ หลายบ้านหลายบ้านมาเปาะกั๋นจุดนึ่ง ก็โทรบอกได้ ตังลำปางก็ดี ตังเจียงฮายก็ดี ก็อยากจะร่วมบุญก็สามารถบอกได้ อาตมาภาพก็ไปเอาก็ได้เนาะ ไปบริการเถิงตี้ได้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็สาธุอนุโมทนาเนาะ วันนี้ขอนำเอารายการลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมทุกท่านทุกคน ก็สวัสดีปี๋ใหม่ โจคดีปี๋ใหม่เนาะ อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคน หื้อได้อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง ตี้ญาติโยมไปคบหาสมาคมกับ คนโง่